ފަލަކު ސްކޫލަކީ ހިޖުރައިން 1372 ވަނަ އަހަރުގެ ޝައްވާލް މަހުގެ ދެވަނަ ދުވަހު ދަނޑިފަނުން އިމާރާތްކޮށް، މަދްރަސަތުލް ހިދާޔާގެ ނަމުގަ 30 ދަރިވަރުންނާއެކު ފެށުނު ސްކޫލެއް. ތަރުބަވީ މީ ނާރެހޭ، ލޯ ދުނިޔެއަށް ހުޅުވާލަދޭ، އަރުތަޔަށް ހިތް އަލިކުރާ، މުލަކުގެ ސްކޫލް މަގު ދައްކަދޭ. 366 ދަރިވަރުން މިހާރު ކިޔަވަމުންދާ މި ސްކޫލްގެ މިއަހަރުގެ ކެޕްޓަނަކީ ވަރަށް ހުނަރުވެރި މޮޅު ދަރިވަރެއް. ހިދާޔަތުގެ ދަންމަރު އުފަންވުމުގެ ޚަބަރުން ވިދާލީތަކުން ދުނިޔެ ބަބުޅަން ފެށީތާ. ބިމާ އުޑުތަކާ ދިޔަ މަލަކޫތު ޢާލަމް. އަޅުގަނޑު ކެޕްޓަނަކަށްވާން އެންމެ ޝައުގުވެރިވި ކަމަކީ، އަޅުގަނޑު ދޮންތަވެސް މި ސްކޫލްގަ ކެޕްޓަންކަން ކޮށްފަވާތީ. ދެން ދޮންބެވެސް އަޅުގަނޑަށް ވަރަށް ހިތްވަރު ދިން ކެޕްޓަނަކަށް ވާށޭ، ކެޕްޓަނަކަށް ވީމަ އިތުރަށް ހިތްވަރެއް ލިބޭނޭ ޖީސީގަވެސް ރަނގަޅު ކުރުމަށް. އެހެންކަމުން އަޅުގަނޑު ވިސްނީ ދޮންތަމެނާ ދޮންބެއާ ބުނި ގޮތަށް އަމަލުކޮށް ކެޕްޓަންކަން ހޯދޭތޯ. ދެވަރުލާފަ އަޅުގަނޑު މަސައްކަތް ކުރިން ކެޕްޓަންކަން ވެވޭތޯ. ދެން މާތް ﷲ އިރާދަފުޅުން އަޅުގަނޑަށް ކެޕްޓަންކަން ލިބިފަ. މިހާރުގެ ކެޕްޓަންއަކީ އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ ހަމަ ޚާއްޞަ ގޮތެއްގަ އަޅުގަނޑު މި ބޭނުންވާ ވަރަށް ގިނަ ހުނަރު ހުރި ކުއްޖެއް. އެހެންވީމަ ސުކޫލުގަ، ސުކޫލު ހިންގާ ހުރިހާ ޕްރޮގްރާމެއް ކޮންމެ ކަމެއްގަ ވެސް މިހާރު ހުރި ކެޕްޓަންގެ ފަރާތުން ލީޑަޝިޕް ފެންނަކަން އަޅުގަނޑު އުފަލާއެއްކޮށް ފާހަގަކުރަން. މިސާލަކަށް ދަންނަވަންޏާ ސުކޫލުން މި އުފައްދަން ބޭނުންވާ ނަތީޖާ ގޮތުން ޚާއްޞަކޮށް މަތީ ވަނަތައް ހާސިލް ކުރާ ކުދިން ތެރެއިން މިވަގުތު އެންމެ ރަނގަޅު ހަމަ ގްރޭޑް 10ގަ ހުރި ދަރިވަރަކީ މިހާރު ސްކޫލް ކެޕްޓަން. ރައްޔާނުއަކީ ކުޑައިރުން ސުރެވެސް ކިޔެވުމަށް ވަރަށް ޝައުގުވެރިކަން ހުންނަ ކުއްޖެއް. ދެން ސްކޫލުގެ އެކި އެކި ހަރަކާތްތަކުގައި ވަރަށް އިސްވެ އުޅޭ ކުއްޖެއް ކަމަށް އަޅުގަނޑަށް ފާހަގަ ކުރެވެނީ. ދެން ގޭގަވެސް އެހެން ތަންތާގަވެސް ވަރަށް ކަލަ މަޑުމައިތިރި، ވަރަށް މީހުންނަށް ރެސްޕެކްޓް ކުރާ ކަހަލަ ކުއްޖެއް ކަމަށް އަޅުގަނޑަށް ފާހަގަ ކުރެވޭ. އަޅުގަނޑަކީ ރައްޔާނުގެ ބޯއްތަ. އަޅުގަނޑު ހަމަ ދަރިއެއްހެން އެންމެ ކުޑައިރުން ސުރެން މަންމައެއް ދަރިއަކު ގެންގުޅޭހެން އަޅުގަނޑު ރައްޔާނު ގެންގުޅުނީ. އެ ދުވަހުން ފެށިގެން އަޅުގަނޑަށް އިހުސާސް ކުރެވެނީ މީ އަޅުގަނޑުގެ ދަރިއެއް. ރައްޔާނު މަންމަޔާ ބައްޕަޔާ ހުންނަހާ ވެސް ކުއްޖަކީ ރައްޔާނު އެކަނި. ރައްޔާނު ގެންގުޅެނީ އަޅުގަނޑުމެން ގޭ. އަޅުގަނޑު ހަމަ މަންމަޔަކަސް މާމަޔަކަސް ބޮޑުދާތަޔަކަސް ހަމަ ހުންނާނެ އަޅުގަނޑު އެކަނި. ރައްޔާނުއަކީ އަސްލު ވަރަށް ބަސްއަހާ ކުއްޖެއް. އެންމެ ކުޑައިރުން އަޅުގަނޑުގެ ހުންނާނެ ރައްޔާނުއަށްވުރެ ކުޑަ ކުއްޖެއް. ހަމަ ހުރިހާ ކަމެއްގަވެސް ރައްޔާނު ވަރަށް އެ ކުއްޖަޔާ ގުޅޭނެ އެއްވެސް ޝަކުވާއެއް ހިތްހަމަ ނުޖެހުމެއް މިވީހާތަނަށް އަޅުގަނޑަކަށް ނެތް ފެނިފަ. ކްލާހުގަ ފާހަގަކުރެވެނީ ރައްޔާނަކީ ހަމަ ވަރަށް ބަސްއަހާ މަޑުމައިތިރި ހުރިހާ ޓީޗަރުންވެސް ވަރަށް ލޯބިވާ ކުއްޖެއްގެ ގޮތުގަ.